హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు స్మార్ట్ వేస్ క్రియేషన్స్. అంటే మరి ఈ రోజు 7:30 కార్ డ్రైవింగ్ అయితే వెళ్ళినాను. ఉమాపతి డ్రైవింగ్ స్కూల్కి అయితే నేనైతే వెళ్ళినానండి. మరి ప్రతిరోజు అయితే వెళ్తూ ఉంటాను. మరి ఈ రోజు వీడియో తీసుకున్నాను డ్రైవింగ్ చేసేది. ఓకే అండి, మరి ఎలా చేస్తున్నానో చూడండి, ఓకే కామెంట్ చేయండి. ఓకే, నేనైతే 7వ రోజు ఈ రోజుకి డ్రైవింగ్ అయితే జాయిన్ అయ్యి స్కూల్కి జాయిన్ అయ్యి, ఓకే ప్రతి ఒక్కరూ డ్రైవింగ్ అయితే నేర్చుకోండి. ఎందుకంటే ఎప్పుడు ఎలా ఉపయోగపడుతుందో తెలియదు. ఓకే అండి, నాకు 2 వీలర్ 4 వీలర్ లైసెన్స్ కూడా వస్తుందండి.